On bill weekend hon and campaign of a consibai to light again Chanpur district la India pompi covid second wave in now pin and wire hopi sunga khalekhat ki kon tu athena tam ke tam om lo ziagen documentary lama inak pai mama wa to line interview tam khol ke ya ye hun su ni gam sing ta te na sa ta gin study la analyze ki bola hi tunia yet hom ding wa hi le ye khu kada nga bang chibang variety omia koi muna bang chibang nga omia mi bang zain ki wagna ne bang sina bengwa chi study deun hi ama sa pena ye dinga hi le ya inga bet dan thak a hi ya ye hi le professional road a hi a sang ni ban man bang man a hi a yai kam na dina nga kwai lilinga som tan bang a kwai jelwa ya station khat akichimai he akam na bugo khat be yendinga ya ya hile a station a hi a abuga klama hi danin yai buk te kha season tenga tel dinga hi yai muna lompana ngamat na som khong ane ya yai ngamat na mun bang cha ki prepare hi a interesting mama hi a lunglut hoi mama hi a kon explain dinga hi thei danan yai tena mat tang pi le ngalian deu target na hi ya a an bazar lek le ya e sing ta min le bol to ma ma hi yai mana nga tu season amat pen midang in nga kwai wa kam the lo ding a hi yai a kam na ding wa nga an kal ni kal thum nga ngalian teung pai na ding na ka pe zel wa a wa kam lo cheon le a pia wa yai ma kam lo chena alom tek kam the ding a wai lo in midang ten hiya station te hoi thelo hi hiya te hingalian pen man namona hi a two season peak nai ke ya a top kho ka tung nai ke ya gwa tu ni be khong a hong ke ta kal ni kal thum khong hiya mun ma ma le tu kumin nga sel som le li a ki man hiya hi kha nga khat mai mai sel som le li alian a ki man hiya hi tu kal le mi ni son khop ding a ki mana nga nga beng mi te ka dot na hi ko ga da ma nga khat mai mai sel som li tan phading le om ding a gin ta da hi ya ning ko min le lian pi a ki mana hi e okay yai nga kwa ya oga hiya yai hi le yai nga tulai hi season tak tak hinai ke ya peak season chena nga kwa ki man lian pen 18 kgs chi khonga hiya je zo lama 26 ama du kha record hilai da gin ta da hiya yai nga kwa te kha aman tu te gen danin dynamo akina kam lo mat dingom no lo chi phiala hiya ngan he ya piawa ngan pia khilu at lo culture na dynamo na bi zelo chi a hiya hiya ka theory hiya practical fact finding om nga ding hiya I kam sunga nga sign tho la ma ma chu dynamo hi sangam nang min bang e ha kam son hang to bang nga koi bang jan nei sagi sagi ne sui na ching e kum bang jan na bol dai ta ho kum ne tu kum in a season tung nai lo mo mar hun ta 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 tui deu khan pom le ma tu ku min namat jat mong mong sel bang ja pha khita dei tap ta ga ho cha sim ding in ma alian pen tu ku man namat bang ja bang che som le alang ke som le alang ta ho te government ha te mo hilol da ma na om sa bang ngai na ma do
ทยอ่างั้นมันต้องเทข้างเราจิ๋วแล้วรู้ไหมรู้จิ๋วมั้งเชื่อระบังจันจ้าในทุ่มในสองมากระเปียวทำที่อันตาบังนาตาวน้องมันก็ช่วยตอมมันบอลตอมมั้งบ้าจ่าละกันเลยอันตาโอเคทำที่งานเรียนเทนดิ้งบังนาจีบอลอันบ้าจ่าละกันเลยไม่หน้ากิเทะทำพี่พี่กิเทะมั้งงาอ๋อรอหลังดูดินดูจัดจุกิเปียกิเทะแล้วมั้งอันนี้งานติงเบจงาอย่าอเมริกันเนี่ยกันเนี่ยเลยช่วยอารมณ์กิ่งแล้วมั้งทำไมนั่งทำไมมันน่ะกี่สเตชันน่ะมั้งกี่งานน่ะบางตอนสุดตาคุณนี่ลำจริงตาน้ำมีคอยมาไม่ต้องคอยเที่ยวทำไมเว้นดีงาตุกุมันเว้นเป็นคุณแก่จังนั่งมานั่งไล่ดีมั้งบางจีดีเขาเล็กแก่ดีเขาแก่กันุเชียดมั้งนั่นนุเชียดเราคอยมันบอลเที่ยวแค่กันุเชียดเลยช่วยไม่ต้องเกย์ทุลวามีรูดเที่ยวท่านนั่งอันเพียสเตียวไดนามอนบีเจลอมถอยละไดนามอนบีเซียลเจก้าง่าเอาอันสุนสุนอันปอดดอกเจลมาไดนามอนบีเป็นที่อันสีกวยละวะเจ้าจงเจ้าเดินตลอดฮับตะคัดฮับตอนนี้มาสั่งมอกลุ่นนอนละปิลโวดอ่ะโอเคไดนามอนบีเต็นหามัดเทเจลถอยมาสั่งไล่ชู้หามัดเทตัวไล่ชู้อัดดับดับบาบอลุ่นมากี่หลังนอนละการเนี้ยวในอุ่นพบว่ามาสั่งบ้านละมาตรงมั้งไอ้ทอมนะสังห์ได้รับบีเต็นนี่คันบางจามันเนี่ยบางชีบิวเฮลับบิวไอ้เดินตุ้มลักบีเลลุยก็อย่ายันเพียงเพียงลักซุยมั่งไอ้ชีบิสุกเลยงาเอาเลยกิเทเลลว่าการันเป็นกังเซลล์มั่งผมยามัดเคลุยวิวเสียมุยวิวงาจนมั่งได้รับโมเทมั่งไอ้มิเตมัวเฮลล์น้ำดังเดียวเตะท้อจังไอ้มิเตมัยเลลก็ล่ะขามบางหม้อมเรามั้งขามทุกข์ขามเห็นแล้วก็มัดข้าเลยบางหลอดที่คอยเน็ตกอลเดียเทเราก็มันข้าเลยบางอาทิตย์ดีกว่าจุดคลับเตะขอส่งวิลเลสออเทอริตี้ละจานขวาตั้งดิวตี้คอยเราเดียมั้งดิวตี้เราเดียชิลขามคิดจีบวยหัวน่าตาบีมั้งอามาอุลากูกะเต้ามั้งไอ้บาลังอ่ะอาวักเตะทุกข์เทไอ้บาลมิดตั้งอาวักกิมุลโลนั่งเห็นหัวเอ็นหัวเท้าแล้วตนาหัวนั่นเองตนาบูนั่นเองงามัดตัวหัวหอนทั่วหม้อเขาจะให้ถึงกลมกับเพียงนอนหรือหม้อในเวทหัวเต้นห้อยงางกินจะตายสุดเยลมั้ยกัดเดือดสุดเยลเอ็นหัวเท้าล้วนเห็นหัวบางเลียนะบอลเบลียาตุ้งลำเต่งเบลีดีหม้ออันวยลำเต่งบุเลียดกับบอลทำให้มุนละลำกามีเฮาสเต้นเลียดิ่งเอ็นลาเทท้าเอ็นลาเอ็นนี่ตั้งมิ้งไปอยู่ไหมน้องบางที่ว่าทำดีหัวหม้อน้องบางที่ว่าอันนั้นจ้อปูมาเลยนะชื่อหม้อจิตวัลล์เขามีเกจุงตัวกุเล่จ้อขันแต่จ้าจงจ้อกันแต่กจีลาละไปโอเคเขาสปูทุยไหมหม้อเขาจ้อหมาอินบางใจง่อยไปก็เลยตักสมสกิจิงโดสมสกิเนี่ยดิจงตั้มมุ่นจงเนื้อมาหมาดิแต่หม้ออันเลี้ยนอันนี้เราจงตั้มจอมไหลตั้งโลตั้งโลตั้มเปียมบางนั้นจะหอมไหมนะกับหม้ออาหอมชิจงเราอยากไก่มันมันหม้อไก่มันมันหนูก็เก็บบอลแล้วลูกนี่มันลุยอะตามีงอยไปตุยตุ๊บมาสันเนี่ยโค้ดให้หลอมให้หลักหมาไปเลยโอ้ให้หลักหมาหม้อโอ้นี่มันมาไปตันเดียวไปพงศักดิ์กวินมันหม้อให้หลักจงนี่มันไหลไปเลยโอเคตอนนั้นขับไปเพลเลยคนร้องหันขัดตุยตุ๊บสาขัดตุยตุ๊บเพลขัดออกมาคนตะคอยเตะหันมันตาโจมันตาหม้อลองให้ลูกไปโทรมาขลุยแต่เดิมรถลำปีให้อะไปเดาสักละมะว่าว่าสักละมะจะไปว่าผายแววมาลำยางตัวจะลำยางคนเลยอะกี่พร้อมไหมก็คงต้องตัดข้าวของเราที่เดิมรถมามาเสือคนเลยไรอะแต่ไม่ทุยน้อยแต่เดิมรถไปน้อมใครอันเหรอว่าสักละมะจวมอะก้อยก่อยละกันมั้งยางเราตัวละกะแต่ไม่ต้องเล่นหวยเจ้าบางยางไปดูดากลีดังงานที่เวลาในต่างดูเหี้ยมว่าอาจารย์บิลเจอร์จึงว่าดักกู้ละกังบิลุเองไปอีอุนจึงสังลำดักนี่แหละดักนี่แหละกิมละไปกี่คนเขาบอกไม่สังเกตตรงกี่คนตอนนี้คุณก็ต้องมาปัดเนื้อสุยบาร์จารังอาจ้าแค่เที่ยงเย็นบางจัลลังด้วยนะก็หัวเออตัวเรียมว่าเออตั้มเดียวไงงาสุรการหาตั้งหันหาเห็นงาดิมปุ่มดิมดิมเลือดหัวถอยรัชดาบางคนเลยจังใช่อามา
ตัวก็ชี้ชิดนายสิบังกะได้น้ำหมดไปแค่เหลือไม่ใช่ได้รัดตั้มปีอ่อนเบกเลยได้น้ำหมดแหละดมเล่นนินอาสบวยทูดมเล่นมันชี้ตะโฮมาตัวเองเลยอะเตี้ยจงงั้นเอาอเมริกาไหนเราจงตั้มปีเปียมาดมองก็เม็ดกุนกงต้องไอเม็ดกำเป็นน้ำนอนหรอทุกคนห้องยาพี่เตียงกิเทมาสังหารห้องยาชูอิสุนกำเละอากาศยามันตอบเสียขัดอากาศเสียขัดกี่มันนี่ตุนดมเล่นเต้นบ้างชิคำหมอคำดันนั่งอธิบายเพียร์เธอได้คำดันชูคุ้งลิ้มชูลอยดมมาลอยดมเฮลามาติเกลอักขีเดนุมาหัวลามาติเกลอิจฉาสุกอดมเล่นเป็นอิจฉาจังอิจฉาจังส่งเห็นเราไอ้ชิเกียนสุกมาว่าไม่ว่าเป็นครับผมง่ายนะบ๊อบินว่าบางสิขายขายเว้ยอันนี้แหละนิ่งขายอยู่เลยอุ้งกิชานมาผมอยากงานหลวงแค่รู้เยอะมึงจะมันเจอไว้พิกซีจนจะมัดตาตาเจนทำเว้ยเว้ยเลยบาร์ติ้งดิมนี่พี่มันว่ามั้งกุนกวงนี่เช็ดได้ยังไงมั้งกุนกวงเช็ดได้ยังไงไม่ไม่เราเว้ยมั้งงั้นเบงนู่นไม่ต้องพัสดุก็ไอ้ตั้มจอยตั้งพินก็เอเรียเปลี่ยนพัสดุตั้มพี่พัสดุตั้มจอ๋อนู่นไม่หาเบลหรอนู่นไม่ลุยอาวักเสียก็มีก่อนเกลตุยลำสุดนู่นไม่ตั้งพี่สิวยามอ๋อเขาลำเปลี่ยนพัสดุมาให้เล่นลุงยัยคดีน้ำมันหิเลเอ็นเกดีหิอาคุ้มสกิบังคีรันหิตาเกลจังฮัวปัดอินนายชิกาหิอาเลนมาดังขัดตัวอิทธิเทดีเลเกลจังรีสอร์ทลำปิกาปัดอิปายาเลยัยเอ็นเกดีคริสเตียนเตกิปุ่นโฮมนาโฮมพิมันนารีทรีตกิโฮฮะนั่นมันนะเฮียมีสักแคปซิตี้เฮียฮิมาเลเฮียมันเฮียชาร์จตั้มพินะจังอ่ะมีจังอ่ะตั้งเลโฮสที่ดิ้งเข้ามาแคปซิตี้นวมมันได้ทุ่มนั่นเองดันดิ้งมันหอยมาไหมเฮียลำก้าคัพปี้เจียงนะมีตั้มพินเบียกันทุ่มนั่นเองไม่เลหุ่นสโลวินมัวลดอนที่เพรย์มอนเทนลำวะยัยเลคริสเตียนรีทรีตคริสเตียนปอบีเทคอมพีเนนาเล่ revival crusade camping เนี่ยนะมุนนัวมามาเอ็นเกดีอ่ะเฮ่อาไม่ลำวันใดวันดิ้งเฮียฮีเล่ lodging มุนนะเฮียคิดเช่นเต็มเสียทอยเล็ตนัวมามา facility เฮียคอมพานอ่ะเฮ่มามาโอเค establish นะสอดนายเราจะกินซิงคุงฮงสังนายเกย์เฮ่เอมิเตนอีกามุอ่ะเฮ่ต่อกิโลมตัดตุกินนะอี resource เตียวอีมัวลิซิงเตียวin nature teo silciam elom takte jang hoi nau hia project tuam tuam tampi ngo government aikele organization tampin neya himale yai organization yai engedi bangtuga project launching le etam tak omkhalawa hi yai mun landscaping elom mama design hoya naturala budget tomchiga ไปตะกักกิลัมไอฮิดานักกิลังเทียยัยเลี้ยงเกดีมุนะชาเปลฮิมชาร์ซิมบางมากิเกลเกียฮิมาลิโซนไอโลฮิอามัวลดอนสังตะกาวมายัยตุมลำงาอันุงลำบะวิวนวมตักฮูกระดามกิมุเทียยัยนวยฮิเลี้ยงเกดีรีทรีทเซ็นเตอร์ดินายเดวะฮิอามัวลดุงคัลโตนาสังโตมามาฮุยเซียงทว่าเอ็นไวรอนเมนต์พาร์เฟกต์ฮิอาแลนด์สเคปิ้งฮุยมามาอารมณ์พี่เดี๋ยวสเต็ปเดียค่ะเนี่ยขัดอินพรูฟง่ายเดี๋ยวเฮียยัยกำสุวรรณเดียคริสเตียนเลนมาคอยหมดเดี๋ยวละก็ขัดฮักเอาลำนึงฮอนซอมเดียลำก็มีวิทยาเดียวมัวลดอนเสียงเท่าเฮียยัยยัยเนี่ยฮุกดามสนารีเอ็ดลมตักมีตั้มพี่อันดิ่งอ่ะเนี่ยเลต้าจนน่าเฮียเนี่ยเลต้าจนน่าเกี่ยวเลวินงับเบงฮุนเตงินมีตั้มมาไหมเฮียตัวไล่ตักินล็อกดาวน์second wave ไอ้เจ้ามีอมคอลเกียหิมาเลยยัยหัวน่ะคุกดามน่าอุณาเลยลมนักตักตักกิมเทฮียัยคุกดามขอเวลมุนวนตั้มปีเตโตอักิเฮียน่าอมเกียเอ็งเกิลจีน่าเอเจน่าโจกับหุยฮีเสียงเท่าดีดิ้งเลยลุงเฮลฮวยมัวเลยต่างเทอีกำเฮาสังน่าอักิมเทฮียัยคุกดามอตุยมันพัตักเกียฮิลาวินอากำมัวละต่างเทecotourism ai kele sumle pai jonnan nau pinak jangta yain human activities atam slot semle
environmental pollution ai kele single guate hi affected in oma hi tunia hi document ai dinga hi le environment ikep dan le asnari na dan landscaping te yet banwa tunia yet diwa hi le ngabat dan chitom tom den ai gen bangin yen diwa hi ya ya hi le ngaman le lo kwante ni sim hin dan hi a lo kwan dingin uito singpua in long tunga kilometer lilenga bang tuitunga nitengin yaidana hosale omahi yaigam elom tanghi gamdang to akhiher naum keya gamdang tam pisang hoizo yai hoina hi mangchini zuniwa chi ingai to thago ngai hi khangthakten yai hi le hugadam face dang khara hi a yai mun ngoi phai khanglaka hi a ngoi phai ki chi hi case study de nadinga mun hoi mama kho hoi mama khara hi a in zale chi bangau mua yai in mun te a ane kham diu ga ma pia yam ngoi phai ho ten agam nei teo aum dan dan ki ho mua be a toi wa ai ke le huan bol wa yai dan kho sao hi himale lam kalam mi hau satin amuna mual e lom luai jiagina lei hiak dingin nisimin angen wa hi lo ko a yai dana ki bab along jadiam ai kele khat be zo ga mi hau sate ka tam deu zo ga hin ko patha ka hoi jadiam chi bangi lo ko mi ti adinga ngai tu om ma wa hi gam et lom le gam hau sa ia yai gam teo bang chin po phali wa lo ko dan teo advanced technology zangin tui electric machine de zangin bang chin heng thei dewa chile igam suami pilmi siam ten ingai tua dewa hi tuin bu tu hun lai ya khai chi apo pan pana ya te kha zun chen lamka marketa mitam pi ne le ta di betang vai mim ai ke le me chi tuam tuam tang kha chi bang yai mun apar ni hom pia khe ding ai yai hi izo gam elom dan monsoon bu atui zut to ki tuagin ngamat dan tuam tuam au ma yai te hi le part time tam zo part time fisher hi wa yai te target hi le kai kuang le tang til sangin ngano te maneu nganai lon achibai wa amanu hi nganai lon kya hi loin nga bok nga gu ai kele nga tuam tuam hi allocation zil dan dung suin yai ku gada ma chi tuam tuam mat the nom de hi ai thei tanina yai nga variety te ku gada ma om te kha isulang de wa hi nga bok le nga phe nga kha kai kuang chi bang nga tuam tuam atam ma ma yai te mat la ding na ni ken khat in lang suai azang wa ai ke le len azang wa len jang te na a khwa ma bol wa zan cheng light a de wa wai da ra mat the na ding na gun kuang ne ngai hi ya yai video yen ye wa hi yai te hi le part time fisherman hi wa toi mu le lo hi le len to zan chang ma dan ding a hi ya yai sun tang lai view a hi ya yai dan a khom phun ding le skill sa ma ma ngai hi ko ga dam i tui man phata hi zat dan ton to mi jang wa yai hi le case fishing a chi mai wa a bom sung a ki khum ma khoi na mun khat a hi yai hi le i le na man gun kuang to mui ko jing dek nga man mi ten a len teo electric te ba se da ko hi yai te nu ta in nga man ding teo electric battery a ti ba a set zau ta wa yai dak ni le kim vel mial zu hi a da ko hong che na bil ding wa ai ke le jing ka da tom hong na bil ding wa yai te na mat tang pi le bazar ki zwa nga kha nga nylon chi te wa hi zan che na yai khu ga dam en lo ma ma SCT on top of water chi bang phial ni snari en lo ma ma hi gam ngai na le nature lover te adin yai huna man phama ma yai danin light a dewa net a zalwa ya ya hi le mui khon jing gam et lom ko ga dam night life ai ya dan I gam et lom lam mi bang sai ni thewa ya do komen apat ye thak the we le I gam su ye chana mi dang a to ki hian naum ke ya mi dang a san aman phan zo na tham pio mai tu ne ye theo documentary ya dan a be ka hi